ఫ్రెండ్స్, వెల్కమ్ టు రాధా ఈ సాఫ్ట్వేర్ కంప్యూటర్ ఛానల్ అండి. ఈరోజు నేను చెప్పే టాపిక్ ఏంటంటే బేసిక్స్ ఆఫ్ కంప్యూటర్ స్లోగా నేర్చుకునే వాళ్ళ కోసం కీబోర్డ్లో ఎలా యూజ్ చేయాలి, ఈ లైన్ ఉంది కదండి, ASDF లైన్ ఉంది కదా, ఈ లైన్లో ఎలా ప్రాక్టీస్ చేయాలి అనేది చెప్తానండి. జాగ్రత్తగా నేర్చుకోండి. ఇదేంటంటే మన ఏళ్ళకి తెలియాలన్నమాట. ఒక్కొక్క లెటరు మనం టైప్ చేసేటప్పుడు మనం జే అంటే ఈ లెటర్ అని, సెమీకోలన్ అయితే ఈ లెటర్ అని, అలా మనకి తెలియాలి, వేళ్ళకి తెలియాలన్నమాట మనం టైప్ చేసేది. అలా వచ్చే వరకు ప్రాక్టీస్ చేయండి, మీకు బాగా ప్రాక్టీస్ అవుతుంది. మనం అప్పుడు వర్డ్స్ కానీ, ABCDలు కానీ, లేకపోతే ఏదైనా పారాగ్రాఫ్లు కానీ, లెసన్స్ కానీ అలా ఏదైనా టైప్ చేసుకోవచ్చు. ఇలా నిదానంగా ప్రాక్టీస్ చేస్తేనే వస్తుంది. ఫస్ట్ మనము నోట్ ప్యాడ్ ఓపెన్ చేసుకుందాము. నోట్ ప్యాడ్ ఎలా ఓపెన్ చేయాలంటే విండోస్ బటన్ క్లిక్ చేసుకొని ఇక్కడ యాక్సెసరీస్ అని ఉండిద్ది, అందులో నోట్ ప్యాడ్ అని ఓపెన్ చేసుకోవాలి. నాకు అది కనిపించలేదు కాబట్టి నేను రన్లోకి వెళ్ళి నోట్ ప్యాడ్ ఓపెన్ చేసుకుంటాను. చూడండి, అక్కడైనా మీకు ఎక్కడ కనిపిస్తే అక్కడ నోట్ ప్యాడ్ అని ఎక్కడ ఉంటే అది ఓపెన్ చేసుకోండి. నేను రన్లోకి వెళ్ళి విండోస్ బటన్ క్లిక్ చేసుకొని RUN ఫైన్ అంటాం కదా, అక్కడ నేను ఇదిగోండి రన్ అని టైప్ చేస్తున్నాను. రన్లో నోట్ ప్యాడ్ అని టైప్ చేశాను. ముందు రన్ ఓపెన్ చేసిన తర్వాత అదిగోండి NOTEPAD అంటే నోట్ ప్యాడ్ అనమాట. ఓకే అనండి, నోట్ ప్యాడ్ ఓపెన్ అవుతుంది. నోట్ ప్యాడ్ ఓపెన్ అయిన తర్వాత మ్యాక్సిమైజ్ చేసుకొని ASDF టైప్ చేసుకోవాలి. ఫాంట్ ఓపెన్ చేసుకోండి, ఫాంట్ సైజ్ పెంచుకోండి, మరి చిన్న కనిపిస్తుంది కదా. ఇదిగోండి చూడండి, ASDF స్పేస్ సెమీకోలన్ LKJ స్పేస్ని ఓపెన్ చేసుకోవాలి. ఇలా టైప్ చేయండి, ASDF స్పేస్ సెమీకోలన్ LKJ స్పేస్. మళ్ళీ అంటే మీకు ఏళ్ళకి తెలియాలన్నమాట మనం ఎలా చేస్తున్నాము అనేది. మళ్ళీ చూడండి, ASDF స్పేస్ సెమీకోలన్ LKJ స్పేస్, అలా అనమాట. ASDF స్పేస్ సెమీకోలన్ LKJ స్పేస్, అలా. ASDF స్పేస్ సెమీకోలన్ LKJ స్పేస్, అలా. మళ్ళీ LK ఉంది కదా, LKJ స్పేస్ ఇవ్వాలి. స్పేస్కి ఏమో ఈ లెటర్ వాడాలి, ASDF స్పేస్ సెమీకోలన్ LKJ స్పేస్, అలా. మళ్ళీ ASDF అయిపోయింది కదా, ఇప్పుడు చూడండి సెమీకోలన్ LKJ స్పేస్, అలా అనమాట. మధ్యలో స్పేస్ ఇచ్చేటప్పుడు ఈ ఏలు వాడాలి, ASDF స్పేస్ సెమీకోలన్ LKJ స్పేస్. మళ్ళీ ASD, అలా మీరు ఒక 12 లైన్స్ వరకు ప్రాక్టీస్ చేసుకోండి. ASDF అంటే మీకు వేలుకి తెలియాలన్నమాట. అది ఎలా మీకు ఏంటంటే ఏలు, ఈ వేలుకి ఇది, ఈ వేలుకి ఇది అనేది తెలియాలి. ASDF స్పేస్ సెమీకోలన్ LKJ స్పేస్, అలా. మళ్ళీ ASDF స్పేస్ సెమీకోలన్ LKJ స్పేస్, అలా మీకు నోటికి ఆ వేలుకి తెలియాలన్నమాట. మీకు అది ఏ లెటర్, ఏ లెటర్తో ఏ ఫింగర్ మనం టచ్ చేస్తున్నాము అనేది తెలియాలి. మళ్ళీ ASDF స్పేస్ సెమీకోలన్ LKJ స్పేస్, అలా. ASDF స్పేస్ సెమీకోలన్ LKJ స్పేస్, అలా. ఇలా ఒక 12 లైన్స్ అలాగా ప్రాక్టీస్ చేసుకోండి. ప్రాక్టీస్ చేసిన తర్వాత మీకు ఈ ఏళ్ళ మీద వచ్చిన తర్వాత ఇది ఒక 6 లైన్స్ చేసుకున్న తర్వాత అలాగే ఇక్కడ G ఉంది కదా, ASDF GF టైప్ చేయాలి. ASDF GF, అలాగే సెమీకోలన్ LKJ HJ, అలా. ASDF GF సెమీకోలన్ LKJ HJ, అలా. ASDF GF సెమీకోలన్ LKJ HJ, ఇలా అనమాట. ASDF GF స్పేస్ ఈ వేలతో స్పేస్ ఇవ్వాలి, సెమీకోలన్ LKJ స్పేస్ LKJ HJ. మళ్ళీ ASDF GF సెమీకోలన్ LKJ HJ అంటే GH ప్రాక్టీస్ చేయాలి సెకండ్ దాంట్లో. ఇందాక మనం అది చేసిందేమో ఫస్ట్ అది ప్రాక్టీస్ చేసుకోండి, తర్వాత ఇది చేసుకోండి. మళ్ళీ ASDF GF సెమీకోలన్ LKJ HJ. ఇప్పుడు Gకి ఈ లెటర్ అనమాట, ASDF GF సెమీకోలన్ LKJ HJ, అలా అనమాట. మనం ఎంత ప్రాక్టీస్ చేస్తే అంత బాగా వచ్చింది. ASDF GF స్పేస్ సెమీకోలన్ LKJ HJ. మళ్ళీ ASDF GF స్పేస్ సెమీకోలన్ LKJ HJ స్పేస్, అలా. ఇలా చేసిన తర్వాత ఫస్ట్ ఏం చేస్తారంటే ASDF అనేది ఒక 6 లైన్స్ కానీ 12 లైన్స్ కానీ మీకు వేలుకు వచ్చేంత వరకు అంటే 1 అవర్ చేస్తారు, మీ ఇష్టం అనమాట. అది మీ ఏలుకు తెలియాలి, ఏలుకి ఇది, సెమీకోలన్కి ఇది, ఇలా మనకి తెలియాలి. తెలిసే వరకు టైప్ చేసుకోండి. నేను 12 లైన్స్ అని పెడుతున్నాను, మీకు 12 లైన్స్కి రాకపోతే ఇంకో లైన్, ఇంకో 2-3 లైన్స్ ప్రాక్టీస్ చేసుకోండి. సెకండ్ ఏమో ఇది చేయండి, ASDF
జిఎఫ్ అనేది సెకండ్ డే చేసుకోండి. లేదు ఒకే రోజు ప్రాక్టీస్ చేసుకున్నా బాగానే ఉంటుంది. కాకపోతే మనకు ఒకే రోజు అంటే అంత తొందరగా రాదు. ఒక రోజు అది ఒక రోజు ఇది చేసుకున్నా ప్రాబ్లం లేదు. లేకపోతే ఒకే రోజు ఈ లైన్ అంతా ప్రాక్టీస్ చేసుకున్నా ప్రాబ్లం ఉండదు. ఇప్పుడు నెక్స్ట్ థర్డ్ క్లాస్లో ఏం చేస్తారంటే ఇదే లైన్లో మనము ఇదే ఫింగర్స్ ఇలాగే పెట్టి ఇటొక లెటర్ టైప్ చేయాలి. చూడండి జాగ్రత్తగా నేను చూపిస్తాను. ఏ సెమికోలన్ ఎస్ఎల్ డీకే ఇలా చేయాలన్నమాట. చూడండి అది సెకండ్ డే ప్రాక్టీస్ చేసుకోండి. ఇప్పుడు థర్డ్ డే ఏం చేయాలో చూపిస్తాను చూడండి. థర్డ్ డే అంటే ఏంటంటే ఏఎస్డిఎఫ్ చేస్తారు కదా, అలాగే ఏ సెమికోలన్ ఎస్ఎల్ డీకే ఎఫ్జే అంటే అటొక లెటర్ ఇటొక లెటర్. ఏ సెమికోలన్ ఎస్ఎల్ డీకే ఎఫ్జే అలా. ఏ సెమికోలన్ ఎస్ఎల్ డీకే ఎఫ్జే అలా. ఏ సెమికోలన్ ఎస్ఎల్ డీకే ఎఫ్జే అటొక లెటరు ఇటొక లెటరు. ఇలా బాగా ప్రాక్టీస్ చేసుకోండి. మళ్ళీ ఏ గ్యాప్ ఇవ్వాలి. ఏ సెమికోలన్ ఎస్. మీకు ఏదైనా తప్పు వచ్చింది అనుకోండి బ్యాక్ స్పేస్ కొట్టుకోండి. ఇది బ్యాక్ స్పేస్. బ్యాక్ అంటే వెనక్కి వెళ్ళిద్ది అనమాట. మనం ఇప్పుడు అక్కడ తప్పు చేసాము, వెనక్కి వెళ్ళాలి, అప్పుడు బ్యాక్ స్పేస్ నొక్కాలి. ఏ సెమికోలన్ ఎస్ఎల్ డీకే ఎఫ్జే అలా. మళ్ళీ ఏ సెమికోలన్ చూడండి. మళ్ళీ ఏ సెమికోలన్ ఎస్ఎల్ డీకే ఎఫ్జే మళ్ళీ ఏ సెమికోలన్ ఎస్ఎల్ డీకే ఎఫ్జే అలా. ఏ సెమికోలన్ ఎస్ఎల్ డీకే ఎఫ్జే ఇలా మనకి బాగా ప్రాక్టీస్ అవ్వాలన్నమాట. మన చేతికి ఎంత బాగా ఫ్రీగా వస్తే అంత ఈజీగా మీరు 3 లెటర్స్ కానీ 3 వర్డ్స్ లెటర్స్ కానీ ఏదైనా చేయగలుగుతారు. చూసారు కదండి. ఇలా మీరు రోజు ప్రాక్టీస్ చేస్తూ ఉన్నారనుకోండి స్పీడ్ బాగా పికప్ అవుతుంది అనమాట. ఈ లైన్ తర్వాత నెక్స్ట్ ఇంకో లైన్ అలా చెప్తాను. నెక్స్ట్ క్లాస్లో ఏంటంటే ముందు 3 లెటర్స్ 2 లెటర్స్ ఎలా టైప్ చేయాలి, కీబోర్డ్ వైపు చూడకుండా టైప్ చేయడం ఎలాగా అలా అది తెలియాలన్నమాట. అలా తెలియాలి అంటే మనము ఇలా ప్రాక్టీస్ చేస్తేనే వస్తుంది. అందుకని మీరు అలాగే కీబోర్డ్ వైపు చూడకుండా ఏఎస్డిఎఫ్ అయితే ఏఎస్డిఎఫ్ అట్లా అనమాట. అలా ప్రాక్టీస్ చేసుకోవాలి. మా ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ.